마라톤 인생 시 이정원 낭송 박영애 42.195킬로미터 마라톤 인생 수만 길을 걷고 달려온 아버지의 기나긴 여정 인생 조용히 눈을 감고 아버지의 삶을 회상합니다. 아버지는 진실한 땀방울을 얼굴에 흠신 쳐준 채 육상선수와 지도자 감독으로 열정을 쏟으셨습니다. 회안이 서린 나날들 용광로처럼 불태웠던 젊음은 세월의 뒤안길에서 먹먹거리지만 긴 세월 모진 비바람 속 한자리를 굳건히 지키는 고목처럼 내 곁에서 위로를 건네시는 아버지 흰눈 쌓인 동백꽃이 진앙 꽃내음 삶 속에 온전히 고이 간직한 채 인생의 반환점을 통과한 아버지 여정 사랑하는 아버지를 응원합니다.